재영씨. 자, 이번엔 랩콘서 뒤에서 준비를 해주시기 바랍니다. 자, 이번엔 랩콘서 뒤에서 준비를 해주시기 바랍니다. 한 잔이면 한 잔이면 와, 재채기 한 거야? 참 어이가 없네. 지금 연차를 먹더니 재채기도 해요, 이제. 잠시만요. 태영 씨. 네, 안녕하세요. 우리 태태 친구. 야, 참고로 어마어마한 거 써놨다. 준비됐어? Is so short. He wants to skydive with that short hair. 아무튼 제가 세계 최초로 이런 상을 받게 돼서. 끝나갔는데 참 올 한 해 너무 많은 영광스러운 일들이 있어가지고 진짜 잊지 못할 한 진영 같아요. 죄송한. 아 저 완전 진영인데 저거? In the Instagram and Bless you. 있지? 꽃 너에게 어울리는 시 제목을 들려줄게. 껍데기는 가라 신동면.